తెలంగాణలో 3 పార్టీలపై ప్రజలకు నమ్మకం పోయిందని ఆరోపించారు ప్రజాశాంతి పార్టీ అధ్యక్షుడు కేఏ పాల్. ఎన్నికల ముందు హామీలు ఇచ్చి అధికారంలోకి వచ్చాక ప్రజలను గాలి కుదిలేయడం కాంగ్రెస్, బీజేపీ, బీఆర్ఎస్ పార్టీలకు అలవాటుగా మారిందని ఆగ్రహం వ్యక్తం చేశారు. మెదక్ పట్టణంలో భారీ వర్షాల కారణంగా పునరావాస కేంద్రాల్లో తలదాచుకుంటున్న బాధితులను ఆయన పరామర్శించారు. భారీ వర్షాలతో ప్రజలు తినడానికి తిండి, ఉండటానికి నీడలేక తీవ్ర ఇబ్బందులు పడుతుంటే రాష్ట్ర ప్రభుత్వానికి కనీస బాధ్యత లేదా అని ప్రశ్నించారు. అభివృద్ధిని పక్కన పెట్టి 3 పార్టీలు ఒకరిపై ఒకరు బురద జల్లుకోవడమే పనిగా పెట్టుకున్నారని పాల్ విమర్శించారు.